హాయ్, దిస్ ఈజ్ డాక్టర్ మహేష్, ఎండి పీడియాట్రిషియన్. ఇప్పుడు మనకు కొన్ని ఎమర్జెన్సీ సిచ్యువేషన్స్‌లో లైక్ మనకి ఇప్పుడు ఇండియా, పాకిస్తాన్ వార్ జరుగుతుంది. అండ్ కోవిడ్ లాంటి సిచ్యువేషన్స్‌లో మనం హాస్పిటల్‌కి రీచ్ అవ్వలేం. అలాంటి కండిషన్స్‌లో మన ఇంట్లో కంపల్సరీగా ఉండాల్సిన కొన్ని డ్రాప్స్ అండ్ సిరప్స్ చెప్తాను, నోట్ చేసుకోండి. ఇప్పుడు ఇన్ఫెంట్స్‌కి ఏదైనా ఫీవర్ లాంటిది వచ్చినప్పుడు గ్లెన్ పారా 1 ఎంఎల్‌లో 100 ఎంజీ పారాసెటమాల్ ఉంటది. ఇది యూజ్ చేసుకోవచ్చనమాట. అంటే టాడ్లర్స్‌కి కాంబివిస్ సిరప్ పారాసెటమాల్ ప్లస్ ఐబుప్రోఫెన్ కాంబినేషన్‌లో ఈ సిరప్ యూజ్ చేసుకోవచ్చు ఫీవర్‌కి. కోల్డ్ గానీ, స్నీజింగ్ గానీ వస్తే ఇన్ఫాంట్స్‌కి నోజుకా ఏఎఫ్ డ్రాప్స్ యూజ్ చేసుకోవచ్చు. అదే టాడ్లర్స్‌కి అయితే లివోసిట్రిజిన్, మాంటెలికాస్ట్ కాంబినేషన్‌లో ఉన్న సిరప్ కోల్డ్‌కి యూజ్ చేసుకోవచ్చనమాట. ఇన్ఫాంట్స్‌కి కాఫ్ కోసం కెప్ఎల్ఎస్ డ్రాప్స్ యూజ్ చేసుకోవచ్చు. అండ్ కాఫ్ సిరప్ వచ్చి ఆస్కోడెక్స్ ఎల్హెచ్ జూనియర్ యూజ్ చేసుకోవచ్చనమాట. ఇన్ఫాంటైల్ కోలిక్ అంటాం. కోలిక్ పెయిన్, పొట్ట నొప్పితో ఏడుస్తూ ఉంటారు ఇన్ఫాంట్స్. వాళ్ళకి గ్యాస్ట్రికా డ్రాప్స్ యూజ్ చేసుకోవచ్చు. అండ్ టాడ్లర్స్‌లో మెఫ్టాల్ స్పాస్ డైసైక్లోమిన్ సిరప్ యూజ్ చేసుకోవచ్చు అనమాట. అండ్ రన్నింగ్ నోస్, రిపీటెడ్ స్నీజింగ్, నోసల్ బ్లాక్ ఉన్నప్పుడు ఇన్ఫాంట్స్‌లో వచ్చి నేసల్ సెలైన్ డ్రాప్స్ యూజ్ చేసుకోవచ్చు. అండ్ టాడ్లర్స్‌కి జైలోమెటజోలిన్ నేసల్ డ్రాప్స్ యూజ్ చేసుకోవచ్చు. అండ్ వామిటింగ్స్ ఏదైనా అయినప్పుడు ఆండాన్ సెట్రాన్ సిరప్ యూజ్ చేసుకోవచ్చు అనమాట. అండ్ ఏదైనా కట్ ఇంజ్యూరీస్ లేదా ఏదైనా దెబ్బ తగిలినప్పుడు మిపిరోసిన్ ఆయింట్మెంట్ యూజ్ చేసుకోవచ్చు. సో ఇవి కొన్ని ఇంపార్టెంట్ డ్రాప్స్ అండ్ సిరప్స్ అనమాట. ఎనీ ఎమర్జెన్సీ సిచ్యువేషన్స్లో మన ఇంట్లో ఉంటే చిన్నపిల్లలకి చాలా యూజ్ అవుతుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ ఫాలో అవ్వండి. థ్యాంక్ యూ సో మచ్.